ఓకే, ఇంకా కొన్ని విషయాలు క్లారిఫై చేస్తాను, వినండి. హాయ్, ఐఎమ్ డాక్టర్ ప్రియాంక, సర్జికల్ ఆంకాలజిస్ట్. అసలు హెచ్పివి అంటే ఏంటంటే, హెచ్పివి అనేది ఒక వైరస్. హెచ్పివి వల్ల రిపీటెడ్ సర్వైకల్ గర్భాశయం ముఖద్వారం దగ్గర ఇన్ఫెక్షన్ వల్ల, రిపీటెడ్ ఇన్ఫెక్షన్స్ వల్ల సర్వైకల్ క్యాన్సర్ ఒక ఏజ్ తర్వాత వచ్చే అవకాశం ఉంటుంది. దాన్ని మనం ఇన్ఫెక్షన్ని ప్రివెంట్ చేయడానికి హెచ్పివి వ్యాక్సిన్ని తీసుకుంటున్నాం. హెచ్పివి వ్యాక్సిన్ 2 రకాలు ఉంటుంది, సర్వారిక్స్ అండ్ గార్డసిల్. అయితే ఎన్ని డోసులు ఉంటాయి హెచ్పివి వ్యాక్సిన్? లెస్ దెన్ 14 years వాళ్ళకి 2 doses ఇస్తారు, మోర్ దెన్ 14 years వాళ్ళకి 3 doses ఉంటాయి. 2006లో యుఎస్ FDA 9 to 26 years గర్ల్స్ అండ్ ఉమెన్ తీసుకోవచ్చని అప్రూవ్ చేసింది. అండ్ 2017లో గార్డసిల్ వ్యాక్సిన్ని 9 to 45 ఏజ్ వాళ్ళకి అప్రూవ్ చేసింది. ఇంకా ఏమైనా డౌట్స్ ఉంటే ప్లీజ్ కామెంట్.